నంద్యాల ప్రజలకు తుపాకులు ఇస్తే పాకిస్తాన్ వెళ్లి ఉగ్రవాదులను కాల్చి చంపుతామని ఎంపీ బైరెడ్డి శబరి అన్నారు. నంద్యాలలో నిర్వహించిన తిరంగ ర్యాలీలో ఆమె పాల్గొన్నారు. వ్యవసాయ మార్కెట్ యార్డు నుంచి గాంధీ చౌక్ వరకు సాగిన ఈ ర్యాలీలో ప్రజలు పెద్ద సంఖ్యలో పాల్గొన్నారు. ఎంపీ బైరెడ్డి శబరి, జిల్లా కలెక్టర్ రాజకుమారి గాంధీ విగ్రహానికి పూలమాల వేసి నివాళులర్పించారు. వీరమరణం పొందిన మురళీ నాయక్కు సంతాపంగా 1 నిమిషం మౌనం పాటించారు. జై జవాన్ అంటూ నినాదాలు చేశారు. అట్లాగే ఎప్పుడు కూడా మా నంద్యాల ప్రజలకు గనక గన్నులు గనక చేతికిస్తే